早起9點外，中鋼高雄小港的廠房著火，若像是排氣機無法度正常運轉所致。消防局派出12台車、28個人到現場搶救，佳哉無人著傷。對畫面會當看著廠房直直衝出白煙。市府表示初步了解是機器故障，致使排氣機無法度正常運轉，才會用自然排氣的方式來排燒。啊，若火勢佇咧外斗已經控制牢，無人著傷。環保局表示，中鋼已經違反空污法，會罰10萬至500萬。啊，若市長陳其邁是要求中鋼愛檢討事故的原因，這中鋼就愛完成檢修，通報了後，才會當繼續運轉。來看新竹市發生車禍，佇咧半暝3點，經國路二段有一台轎車雄雄撞入去工地內底，車頂四個人死亡。啊，若駛車15歲駕駛落跑去予警察掠著，毋過伊講伊家己毋是駛車的人。真濟消防隊員佇一台銀色轎車頭前提破壞器材，是欲撬開變形卡死的車門，因為車內閣有乘客受困，現場就親像佮閻羅王搶人仝款。事故發生佇拜一透早差不多3點，彼時陣一台銀色轎車經過新竹市經國路二段的時陣，不明原因規台車挵入一个建築工地，一个男性乘客當場被拋出車外，三个男性乘客卡佇車內送醫了後，三乘客救無轉來死亡，猶閣有一个乘客意識昏迷，因為腦死家屬放棄急救。一名原本噴飛的民眾，先行送往台大醫院，後續三名民眾經過脫困之後，分別送往台大、馬偕以及國泰醫院。現場的傷者、傷勢，皆為身體有多處的一些變形。警方初步搜查，無佇車內發現違法的物件，毋過肇事駕駛佇案發了後失去影跡。警方陸續調閱周邊監視器影像比對相關事情了後，駕駛其實是15歲姓謝的少年，警方已經鎖定追查。初步位於車內發現違禁物品，肇事車輛合計五人，一人事故後離開現場。本局現已掌握駕駛身份，全力查緝到案釐清。你否認是駕駛嗎？你開，你開，不是你上車開車的？車是你開的嗎？姓謝少年被抓了後，否認犯案，因為捌涉嫌傷害遭到通緝，所以才會逃走。警方繼續咧調查真相。這個工地原本是護膚養生館，結束營業了後，轉予別人接手來進行整修，煞傳出車禍意外。記者綜合報道。